އަދި އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ އާދެ އެކަލޭގެފާނު ލިޔުއްވާފާ ފޮތެއް މި ތަލްބީސް އިބްލީސްގަ ބަޔާން ކުރައްވާފައި، އަޅުގަނޑުމެން އިންސާނާގެ ތެރެއަށް މި މާނަ ޝައިޠާނާ ވަސްވާސް ދިނުމަށްޓަކާ މި ވަންނަނީ މި ތިން ކަމެއްގެ ގޮތުންނޭ. މާނަ ތިން ކަމެއްގެ ތެރެއިން ލާފަ އޭނަ މި މާނަ އަޅުގަނޑުމެން ތެރެއަށް ވަދެގެން އަންނަނީ. އޭގެ ތެރެއިން އެއްކަމަކީ އާދެ މީހާ ކިބާގަ ހުންނަ ޖާހިލުކަން. މި މާނަ ޖާހިލުކަން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އަދި ކިތަންމެ ރަނގަޅު ކަމެއް އޭނަ ކުރި ކަމުގަ ވީނަމަވެސް، އޭގެ ތެރެއިން ޝައިޠާނާ އޭނަ މި މާނަގެ ހިސާބުން ބުނާނަމަ މަގުފުރައްދާލަފާނެ. އެގޮތުން އޭގެ ތެރެއިން މިސާލަކަށް އަޅުކަމެއްގެ ތެރެއިން އޭނަ ވައްދުވަފާނެ. ހަގީގަތުގަ މި ބުނާނަމަ އިސްލާމް ދީނުގަ މަނާ ކުރައްވާފަ އަދި ބިދުޢަތަކު ތެރެއިން ބިދުޢައެއް ވައްދަފާނެ ނުވަތަ އެފަދަ މި ނުވަތަ ދެއްކުންތެރިކަން ފަދަ ކަމެއް ވައްދަފާނެ. އޭގެ ސަބަބުން އޭނަ އެކުރާ ކަންތައް ހިސާބުން ބާޠިލް ކޮށްލާ އެބަ. އެހެން މީ ވަރަށް ނުރައްކާތެރި ކަމެއް ޖާހިލުކަމަކީ. ދެން އަނެއް ކަމަކީ އެއީ މީހާގެ ހުންނަ ހަވާ ނަފްސު. އަދި ކޮންމެ އިންސާނަކުވެސް އެމީހާގެ ހުންނާނެ ބުނާނަ ހިތްކިޔާ ކަންތައްތަކެއް ހުންނާނެ. މިސާލަކަށް މި އަޅުގަނޑުމެން ތެރެއިން އެއްބަޔަކު ހުރެދާނެ މިސާލަކަށް މުދަލަށް ވަރަށް ބޮޑަށް ލޯބިވާ މީހުން. އަނެއްބަޔަކު ހުރެދާނެ ކޮންމެސް އެހެން ކަމެއް ދެކެ ވަރަށް ބޮޑަށް ލޯބިވާ މީހުން. އެހެންވީމަ އޭނަ މިސާލަކަށް މުދަލަށް ލޯބިވާ މީހަކަށް އަބަދުވެސް އޭނަ ދައްކާދޭނީ، އެ މަގުތައް ދައްކާދޭނީ، އޭގެ ބަދަލުގަ އެ ބުނާނަމަ އޭގަ މި އެއްވެސް ޙަރާމް ޙަލާލެއް ބަލާލުމެއް ނެތި އެ ހޯދާނެ ގޮތްތަކާ އެ މަގުތައް އޭނަ ދައްކާދޭނީ. އަދި ތިންވަނަ ދޮރަކީ މީހާގެ ހުންނަ ޣާފިލުކަން. އަދި ދެންމެ އަދި ޝޭޚް ސަމީރު ފާހަގަކުރެއްވި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަނެތި ކޮށްލާފަ މީހާ ޣާފިލް ވާ މިންވަރަކަށް ޝައިޠާނާގެ ވަސްވާސްތަކާ އެއްޗެހި އެ މީހާގެ ތެރެއަށް ވަދެގެން އަންނާނެ. އެހެންކަމުން މި ތިންކަން އަދި އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައި މި ތިންކަމުގެ ތެރެއިން ހަގީގަތުގަ ޝައިޠާނާ އިންސާނާގެ ތެރެއަށް ވަދެގެން އަންނަނީ. އެހެންކަމުން އަޅުގަނޑުމެން އެބަޖެހޭ މި ތިންކަންތައް އެބަޖެހޭ މި އަޅުގަނޑުމެން ގައިން ފިލުވާލައިފި ކަމުގަ ވާނަމަ، ހަގީގަތުގަ ޝައިޠާނާއިން އަޅުގަނޑުމެންގެ މައްޗަށް ބާރު ފޯރުވަން މި ހަދުން ފަދަ އޭނަގެ ވަސްވާސްތައް އަޅުގަނޑުމެންނަށް މަދުވެގެން ދާނެ. އެގޮތުން އަޅުގަނޑު އެބަޖެހޭ ޖާހިލުކަން ފިލުވާލުމަށްޓަކާ އެބަޖެހޭ ޢިލްމު އެބަޖެހޭ އުނގެނެން، ދީނު ކަންތައްތައް އެބަޖެހޭ ދަސްކުރަން، އެބަޖެހޭ އަޅުކަންތައްތައް އެބަޖެހޭ އާދެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފައިވާ ގޮތަށް އެބަޖެހޭ ދަސްކުރަން. ތޭދެން ފަދަ ހަވާ ނަފްސު އަޅުގަނޑުމެން އެ މި ހިތް އެދޭ ކަންތައް އެބަޖެހޭ ﷲ އަށްޓަކާ ޤުރުބާން ކުރަން އެބަޖެހޭ، ﷲ ސުބްޙާނަހޫ ހުއްދަ ކުރައްވާފައިވާ ގޮތެއްގަ ނޫނީ އަޅުގަނޑުމެން އެ ކުރާ ކަމެއް ކޮށްގެނެއް ނުވާނެ. އަދި އެހެން ފަދައިން ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ޛިކުރު ކުރުމަކީ އެއީ ޝައިޠާނާގެ ވަސްވާސްތަކުން މީހާ ސަލާމަތްވެ މިންޖު ވާނެ ކަމެއް.